네, 안녕하세요. IBMJ입니다. 반갑습니다, 여러분. 오늘 조립할 영상은 지금 KKM님 컴퓨터인데요. 예전에 유튜브 보시고 한번 조립을 주문하셨던 분 소개로 지금 또 이제 주문을 하신 건데, 라이젠 3600 CPU 지금 요걸로 이제 CPU는 하셨고요. 그 다음에 CPU 쿨러는 딥쿨 겜맥스 400V2 블루, 그 다음에 아소스 AX A320M 게이밍, 그리고 삼성 DDR4 8기가 두 개. 네, 여기 보시면 2020년 16주차 모델이고, 그 다음에 그래픽카드는 EM텍 미라클 2060 슈퍼고요. 보기보다 박스가 좀 작아요. 2060 치고는 박스가 좀 작아서 이렇게 조그만가 좀 싶기도 한데 작고, 그 다음에 SSD는 MX500 마이크론 거 500기가고요. 그리고 케이스는 이제 다크플래시 DLV22RGB라는 케이스고요. 여기 보시면은 있습니다. 네. 그리고 마이크로닉스 600W, 가장 일반적으로 많이 쓰는 거. 네, 일단 이렇게 조립이 될 거고요. 일단 이분은 조립만 의뢰하셨습니다. 그리고 이제 뭐 윈도우나 이런 거는 직접 하시기로 하셨고, 네.
케이스 간단한 소개를 먼저. 그 다크 플래시 DLV20이라는 모델이고요. 이게 그 거의 전면에 이렇게 막혀 있는데 이렇게 측판에 메쉬가 있고요. 여기 이제 경첩 방식으로 이렇게 도화로 얘를 열 수 있게끔 되어 있어요. 근데 여기는 또 테이프로 붙여놨네. 예, 경첩 방식에서 끝에서 항상 얘는 이렇게 열면 빠지더라고요. 이렇게 빨아서 잘 넣어놓고. 유리가 좀 작은 것 같습니다. 유리가 좀 작고, 지금 이렇게 보시면은요, 그 후면 팬이 두 개가 있고, 그리고 이렇게 위쪽으로 메인보드 그 백 판넬이 저 위로 해서 이렇게 이제 입력 단자들이 저쪽 위 상단으로 가게끔 해놓은 굉장히 독특한 케이스라서 조립을 하고 나면 이게 그래픽카드가 이렇게 세로로 세워지는 방식이에요. 그리고 밑에도 이렇게 밑판이 파워를 넣으면은 안에 공간이 얘가 이렇게 이제 덮개가 없고 그냥 바로 이렇게 노출되는 방식입니다. 굉장히 독특한 케이스고, 이 뚜껑을 이렇게 상단을 이렇게 열면은 이게 앞에 메쉬 플라스틱 재질인데 이렇게 여기서 이렇게 이제 지금 저기 케이블 여기로 마감을 이렇게 넣으셔가지고 케이블로 고정을 하시고, 네, 이렇게 하는 것 같아요. 이쪽은 뭐지? 조립하면 알겠죠. 그리고 전원 버튼, 얘는 리셋 버튼, 그리고 3.0 두 개 있고 스피커랑 마이크가 있어요. 이쪽 측판도 이제 마찬가지로 일단 요거 플라스틱은 잠깐 빼놓을게요. 측판도 뭐 이제 이쪽은 보통 이쪽이 이제 케이스, 여기가 윈도우인데 얘는 반대예요. 오른쪽이 윈도우고 왼쪽은 이렇게 막혀 있습니다. 그리고 이제 이렇게 사이드로 메쉬로 여기 이제 그 팬이 이제 흡입하는 흡기. 근데 전면 팬은 지금 기본 쿨러로 제공되지는 않았어요. 그렇다는 건 이제 사제로 추가로 달 수 있다는 얘기겠죠. 얘는 좀 케이스를 그러니까 90도 돌려놓은 것 같아요. 이렇게 위로. 예. 그래서 이렇게 눕혀서 이렇게 보시면 대충 이제 이런 느낌입니다. 이게 바닥이니까 이쪽이 이렇게 완전 거꾸로 됐어요. 이쪽이 윈도우고 저쪽이 측판이고. 케이스 뚜껑. 근데 이 케이스가 거의 한 7만원 좀 안 되는 금액인데, 이 고객님이 이건 지정을 하셨어요. 꼭 이걸로 하고 싶다고. 네, 역시 그림에 보던 바와 같이 각종 케이블들은 저쪽 뒷구멍으로 나가서 이제 나름 이게 뒤에가 지저분하지 않게 선정리 깔끔하게 해서 잘 될 것 같아요. 뭐 이제 이거는 이제 고객님이 정리를 잘 하시면 될 것 같고요. 하여튼 알겠습니다. 조립을 바로 진행하겠습니다. 얘는
전원 케이블이 바로 옆에서 이렇게 들어갈 수 있어서 뭔가 되게 많이 신선한 것 같아요. 일단 이거 뒤쪽으로 다 빼야 될 것 같고, 이게 이쪽으로 하는 게 맞을 것 같고, CPU 전원만 뒤로 빼겠습니다. CPU 전원만. 이게 좀 그렇잖아요. 이게 바닥에 가 있으니까 이게 LED 색이 안 보이니까 이거 반대로 할게요. 반대로. 얘는 반대로 해도 될 것 같다는 생각이 듭니다. 저는. 지금 이렇게 올렸어요. 반대로 올렸습니다. 얘를. 이렇게 돼도 되잖아요. 어차피 파워도 지금 바람이 밑으로 내려가니까 전 이게 맞는 거라고 생각됩니다. 이거를 뭐 빼서 돌려야 된다라고 생각하시는 분도 있는데 전혀 상관없습니다. 얘는요. 기존의 생각을 다 거꾸로 해야 돼요. 이거는 제가 봤을 때 다 이게 엉뚱한데 케이블들이 다 꽂게 돼 있고, USB 3.0도 들어가는 자리가 되게 좀 독특하긴 합니다. 이게 꽂았고요. 네, 어제 조립에 이어서 지금 제가 지금 출근하자마자 지금 작업을 지금 하러 왔는데요. 지금 고객님이 먼저 오셨어요. 근데 일단 식사하러 가셨고 제가 빨리 조립을 하도록 하겠습니다. 네. 어제 그래픽 카드랑 SSD 빼고는 이제 부품 장착은 다 된 것 같고요. 일단 SSD 장착을 바로 할게요.
후면 팬과 여기 이제 이 CPU 팬을 원래 여기 달려 있던 거를 돌렸어요. 왜냐면 LED가 들어오는데 LED를 못 보잖아요. 그리고 어차피 바람이 이 전면에서 흡기가 되고 들어와서 후면으로 이렇게 나가는, 밑으로도 나가고 위로도 나가는데, 일단 얘네 상단 팬은 없고 후면 팬이 이제 있고 하니까 이제 이쪽에 전면 흡기돼서 밑으로 내려가서 파워도 어차피 바닥 쪽으로 이렇게 지금 팬이 돌면서 밑바닥으로 이게 이제 나가는 구조거든요. 그러니까 이제 뭐 여기까지 빼서 돌리면 좋긴 한데, 이게 AMD는 CPU 팬 한번 장착하면요 뺄 때 조심해야 돼요. 왜냐면 얘가 무슨 써머리랑 무슨 접착체처럼 달라붙어 가지고 저 고정 레버를 그냥 무시하고 그냥 핀까지 그냥 같이 뽑히는 경우가 생기기 때문에 그냥 살살 이렇게 돌려가면서 부드럽게 이게 빼줘야 되는데, 하여튼 그런 작업도 좀 컴퓨터한테 안 좋을 것 같고 해서 그냥 이 상태에서 그냥 요건 안 돌리고 요것만 돌렸습니다. 크게 상관은 없더라고요, 구조적으로.
자, 보시면 이제 3600 인식됐고요. 8기가 2개. 그 다음에 온도는 47도, 34도. 이게 이제 날씨가 좀 더워서 CPU 쿨러가 있는데도 좀 약간 높은 편인데, 아이들 시 이 정도는 아마 이제 평균값 정도는 되실 거예요. 얘는 3600인데 네, AMD가 원래 이제 조금 높긴 하더라고요. 그리고 SSD 500기가고요. 여기 CT MX500 보이시죠? CT500 MX500 SSD. 예. 하여튼 장비 다 인식됐고, 일단 팬도 지금 이제 보다시피 잘 들어와요. 이런 느낌입니다. 예, 하여튼 선정리 마무리하고 제가 이제 사진으로 영상 편집해서 마무리 짓도록 하겠습니다. 네, 하여튼 뭐 영상은 여기서 마치도록 하고, 고객님들 기다리고 계시니까 하여튼 빨리 마무리 할게요. 어떤 게요? 이게 뭔가 해가지고. SSD. 아, 이게 SSD요? 네. 이게 여기 꽂히네? 네. 아, 되게 특이하네. 자리가 여기 2개 있잖아요. SSD. 그리고 여기 하드 자리. 여기도 꽂을 수 있어요. SSD. 근데 이제 여기 자리가 여기가 더 낫죠. 특이하게 생겼네. 예. 진짜 특이한 놈이에요. 조립을 직접 해보시면은 제가 영상 만들어놨으니까 한번 보시면 나중에.